มาเด้อพี่น้อง มากินซุปผักรวมนำกันจ้า มื้อนี้สิเฮ็ดซุปผักเนาะค่ะ ก่อนอื่นเฮาก็สิเตรียมผัก เตรียมวัตถุดิบก่อนเนาะค่ะ ก็สิมีผักก้านจอง ผักปังค่ะพี่น้อง หน่อไม้ฝรั่งจ้า แล้วก็บักเขือพวงจ้าพี่น้อง ก่อนอื่นเฮาก็สิเตรียมก่อนเนาะค่ะ ก็สิมีหน่อข่านำ หน่อข่าอ่อนสี่หน่อจ้าพี่น้อง เก็บมาจากสวนเฮาเอง แล้วก็สิมีบักถั่วพูนำจ้า แล้วเฮาก็สิตัดเอาแต่ยอดอ่อนๆ เนาะค่ะ แล้วเฮาก็สินำไปล้างจ้า บักเขือพวงเฮาก็ปิดออกจากขวัญก่อนเนาะจ้า เด็ดออกจากขวัญก่อน ก่อนสินำไปล้างไปลวกเนาะค่ะ เพื่อสิได้สบายในขั้นตอนการปรุงเนาะค่ะ อันนี้ก็สิล้างเสร็จเรียบร้อยแล้วเด้อค่ะ เตรียมตัวเอาไปลวกจ้า แล้วก่อนอื่นเฮาก็สิมีเตรียมบักพริกไปย่างไฟเนาะค่ะ หอมแดง กระเทียมค่ะ แล้วก็ข่าอ่อนค่ะ เอาไปย่างไฟเนาะค่ะ สิได้หอมหอมตอนที่เฮาเอาไปปรุง ย่างไฟให้มันสุกแล้ว เฮาก็สิเอามาตำค่ะพี่น้อง อันนี้ก็สิเป็นบักพริกหยวกค่ะ ผักก็ก่อนที่สินำไปลวก เฮาก็สิตัดเป็นตอนสั้นๆ พอดีคำก่อนเนาะค่ะ แต่คิดว่าลวกเบิดยอดก็แซ่บคือกันค่ะพี่น้อง ได้อรรถรสดีค่ะ แต่อันนี้ตัดค่ะพี่น้อง ตัดก่อนค่ะ อันนี้สิเป็นผักก้านจองเนาะค่ะ เอามาหั่นเป็นตอนๆ แล้วเฮาก็สิเอาไปลวกจ้าพี่น้อง ก่อนอื่น ก่อนที่เฮาสิเฮ็ดซุปผักนี่ เฮาก็คิดหลายเติบอยู่เนาะค่ะ เพราะว่าเครื่องปรุงก็ต้องมีหลายอย่างค่ะพี่น้องค่ะ แต่ถ้าสิซุปแบบบ้านๆ อีกแบบหนึ่งก็ได้จ้ะ สิใส่เป็นข้าวคั่วแทนกับพริกป่นก็ได้ค่ะ ก็สิแซ่บคือกันค่ะพี่น้องค่ะ แต่ว่าสูตรนี้ก็สิแบบว่าเป็นสูตรทางลาวใต้เนาะค่ะพี่น้องค่ะ ก็แซ่บคือกันค่ะพี่น้อง อันนี้สิเป็นหมากงองแงงของเฮาเนาะค่ะ เฮาก็สิเอามาหั่นเป็นตอนน้อยๆ สิได้ลวกสุกไวๆ จ้า เพราะว่าผักสุกไวเนาะค่ะ อันนี้ก็สิหั่นเป็นตอนน้อยๆ บางๆ สิได้สุกไวๆ นำผักค่ะ อันนี้สิเป็นง่า เม็ดง่าคั่วค่ะพี่น้อง กับถั่วดินคั่ว แล้วเฮาก็สิเอามาตำค่ะ เอามาตำให้มันมุ่นค่ะพี่น้อง คั่วก่อนเนาะค่ะ ก่อนที่เฮาสิเอามาตำก็คั่วก่อน มันจั่งหอมค่ะพี่น้อง แล้วเฮาก็ตำค่ะพี่น้อง ตำให้มันมุ่น แล้วเฮาก็ตักพักไว้ค่ะ ง่าก็เอาไปตำคือกัน เฮาก็ตำง่าให้มันมุ่นเนาะค่ะพี่น้อง แต่ว่าก็สิมุ่นได้ส่ำที่มุ่นนั่นล่ะค่ะ เพราะว่าเม็ดง่ามันน้อยค่ะ แต่ว่าตอนตำนะหอมหอม ปิวเวอร์ปิวเวิร์นค่ะ ช่วงนี้ก็สิเป็นหน้าหนาวเนาะค่ะพี่น้อง บรรยากาศก็โอ้ยดีดี ลมพัดวีวีมาแต่ละมื้อแต่ละดี อันนี้ก็สิเป็นบักพริกที่เฮาเอาไปจี่ไปย่างเนาะค่ะ ก็สิเป็นข่าอ่อนกับหอมแดง เฮาก็โยนลงไปในครกค่ะพี่น้อง แล้วเฮาก็สิใส่สากยาวๆ เก่าๆ อันดำคือหลือของเฮา ตำให้มันมุ่นอุ่ยปุยคือเก่า ส่วนผักที่เฮาลวกไว้ก็ใกล้สิสุกแล้วจ้า แล้วเฮาก็สิตักเอาผักที่เฮาเอาไปลวกค่ะ สุกแล้วตักขึ้นมาสะเด็ดน้ำไว้เนาะค่ะ ส่วนแจ่วบักพริกของเฮาก็แหลกเป็นที่เรียบร้อย มุ่นอุ่ยปุยคาครก บัดนี้เฮาก็สิลงมือซุปกันเลยเนาะจ้า ใส่บักพริกที่เฮาตำลงไป ดักแด้ที่เฮาคั่วแล้วก็เทลงไปจ้า ตามด้วยถั่วดินหรือถั่วลิสง ตามด้วยเม็ดง่าอันหอมหอมของเฮาลงไป ตามด้วยผงวิเศษแป้งนัวค่ะพี่น้อง แล้วก็ตามด้วยรสดีจ้า ใส่ลงไปหลายเติบค่ะพี่น้อง เพราะว่าปริมาณผักของเฮาก็หลายเติบ แล้วเฮาก็สิใส่น้ำปลาลงไป มื้อนี้ก็สิใส่น้ำปลาเป่าฮื้อค่ะพี่น้อง ก็สิใส่น้ำปลาในปริมาณหลายเติบเนาะค่ะ เพราะว่ามื้อนี้สิใส่ความนัวจากน้ำปลาค่ะ บ่ได้ใส่ปลาแดกเนาะค่ะ มื้อนี้งดปลาแดกอีกแล้วจ้า แล้วเฮาก็โคเหล่โคเหล่ คนไปคนมาให้เข้ากัน ให้เครื่องเข้ากัน สิได้แซ่บนัวเนาะค่ะพี่น้อง และแล้วก็มีเสียงแทรกขึ้นมาว่า แบ่งเอาไปใส่ปลาแดกให้น้องนำเด้อ น้องอยากกินคือฝีมืออีแม่ตอนอยู่บ้าน ใส่ปลาแดกนำ ว่าซั้น เฮาก็เลยได้แบ่งบัดนี้ ตักแบ่งกันค่ะพี่น้อง แบ่งเอาอีกเคิ่งหนึ่งไปใส่น้ำปลาแดกค่ะ มาเด้อพี่น้อง เป็นจั่งใดหน้าตาเป็นตาแซ่บบ่ อีกเคิ่งหนึ่งเฮาก็สิไปใส่น้ำปลาแดกจ้า น้ำปลาแดกขวดของเฮานั่นล่ะจ้า แล้วเฮาก็โคเหล่โคเหล่โคเหล่ให้เข้ากันอีกจักหน่อยเนาะค่ะ ก็แซ่บ คนไปคนมาก็เข้ากัน เป็นจั่งใดจ้า เป็นตาแซ่บบ่ มาใดมาใด กินข้าวนำกันพี่น้อง ก็สิมีปิ้งหมูนำเนาะจ้า ซุปผักของเฮาหน้าตาเป็นตาแซ่บบ่จ้า ไข่ต้ม ดักแด้ ได้ลงมือรับประทานเด้อจ้า มา มาใดมาใด มากินข้าวคำใหญ่ๆ นำกันจ้า แต่ว่ามื้อนี้กินเป็นข้าวสวยเนาะจ้า บ่ได้กินข้าวเหนียว เลิกงานมากะเดิกแล้ว ข้าวเหนียวเบิดแล้วจ้าพี่น้อง เหลือแต่ข้าวหุงอยู่ในหม้อนี่ล่ะจ้า หน้าตากะสิประมาณนี้เนาะจ้า มีหมูปิ้งนำ มีดักแด้ ดักแด้กะที่เฮาใส่ลงไปในซุป แล้วแล้วเฮาก็กิน กินไปกินมากะเผ็ดหลายเติบ เพราะว่าเฮาใส่บักพริกที่เฮาตำลงไปเบิดเลย เผ็ดบักคักเลยค่ะพี่น้อง แต่ว่าแซ่บ หอมเม็ดงา แล้วก็แบบ รสชาติก็สิออกมันๆ กะหอมผัก บ่เหม็นเขียวดอก บ่ฮู้ เพราะว่ามักกินผักเลยบ่ฮู้ว่าเหม็นเขียวบ่ แต่ว่ามันๆ หอมงา หอมบักถั่วดินจ้าพี่น้อง ผักก็ โอ้ย แซ่บแซ่บพี่น้อง เมนูนี้เสนอ เพื่อสุขภาพ เหมาะสำหรับคนที่อยากลดน้ำหนักเด้อค่ะ ส่วนคนที่กินเจก็ไปปรับปรุงเอา แบบ ไปดัดแปลงอีกจักหน่อยก็สิเป็นเจได้เลยจ้า นี่ก็สิเป็นลูกชิ้นย่างของเฮาเนาะค่ะพี่น้อง กินลงไป บ่ได้จ่อยดอกค่ะ กินอิหยังก็แซ่บ มาเด้อพี่น้อง แซ่บๆ นำกัน แนวอยู่แนวกินก็สิประมาณนี้เนาะค่ะ มันก็แล้วแต่คนมักเนาะค่ะ ถ้าคนบ่มักก็สิเหม็นเขียว แต่ว่าข้อยว่าข้อยหอม หอมผักลวกจ้าพี่น้อง ถ้ามีบักเขือก็ใส่บักเขือลงไปนำนี่ โอ้ย อำลำเข้ากันคักปานหยังค่ะพี่น้อง เป็นคนบ่กินเนื้อ ก็เลยมากินเมนูผักจ้า ส่วนผักกะผักอิหยังกะกินได้เบิดซุผักเลยจ้า ก็เลยคิดว่า กินผักแล้วคือสิบ่อ้วน แต่กะอ้วนคือเก่าค่ะพี่น้องค่ะ กินหลาย กินหลายกินแซ่บค่ะ แล้วซุมื้อนี้กะแบบว่าแฮ่งเฮ็ดงานเฮ็ดโอหลาย เลิกโอเดิกแฮ่งกินข้าวแซ่บค่ะพี่น้อง เมื่อยเฮ็ดงาน เพราะว่าช่วงนี้งานหลายเนาะ ท้ายๆ ปีกะงานกะหลาย ลูกค้าเร่งงาน เฮ็ดสต็อกงาน งานกะหลาย เฮ็ดโอหลาย ก็เลยแบบเมื่อย กินข้าวกะกินหลายบาดนี้ แฮ่งแซ่บ แซ่บกว่าเก่า มาใดมาใด มากินซุปผักนำกัน มาเด้อพี่น้อง ผักของเฮากะ โอ้ย ตอนนี้กำลังปลูกผักอยู่จ้าพี่น้อง ปลูกผักเอาไว้ซุป แต่ว่าตอนนี้ยังบ่เกิดอยู่ รอลุ้นอยู่ บรรยากาศช่วงนี้กะเนาะ มันปลายฝนต้นหนาว ก็เลยเอาเม็ดผักมาหว่านบักหลายเลยค่ะพี่น้อง ถ้าเบิ่งบัดมันขึ้น สิงามตุมุติมิคือคิดไว้บ่ เมนูนี้ชื่อหยัง ซุปผัก ทางลาวใต้เพิ่นสิเฮ็ดประมาณนี้จ้าพี่น้องจ้า แต่ว่าตอนสมัยยังน้อยๆ นี่กะอยู่บ้านกะไปหาเก็บผักอยู่แถวทุ่งนาเนาะค่ะ มีหลายผักเกิดจากธรรมชาติ เอามาซุปกินกะแซ่บพี่น้อง หาเก็บมาจักสี่ห้าอย่าง เอามาลวกแล้วกะซุป โอ้ย แซ่บปานหยัง ซุมื้อนี้กะมีแต่ไปตลาดเนาะค่ะ อยากกินซุปผักกะไปตลาด อยากกินผักหยังกะซื้อเอา แล้วกะมาเฮ็ดจ้า ของกินกะขึ้นอยู่กับผู้มักนำเนาะจ้า คือว่าล่ะ คนบ่มักกะบ่มัก คนมักกะมัก อันนี้สิเป็นข่าเนาะค่ะ ตัดมาจากสวน อันนี้กะปลูกเองจ้าพี่น้อง ข่าอ่อน เจ้าของบ่ฮู้ว่าเป็นคนมักกินอิหยังประมาณนี้ล่ะจ้ะ กินง่ายๆ อยู่ง่ายๆ แต่ว่าใช้เวลาในการเฮ็ดกะโดนเติบอยู่ค่ะ เพราะว่ากว่าสิเตรียมแต่ละอย่างแล้วเนาะค่ะ แต่ว่าถ้าเตรียมแล้วแล้วกะเฮ็ดได้หลายเทื่ออยู่จ้า มื้อนี้กะซุปผักของเฮากะเคิ่งกะละมัง กะสิได้ตักใส่ตู้เย็นไว้ แล้วเฮากะสิกินได้อยู่ดอก จักสองมื้อสามมื้อ ซุปผักนี่ แต่กะแซ่บ กะแซ่บคือเก่าค่ะพี่น้องค่ะ กะดีคือกัน เฮ็ดแล้วแล้วกะใส่ตู้เย็นไว้ สิบ่ได้หากับข้าวให้ ตื่นมาแล้วกะทอดหมูต้มไข่กินกับซุปผักก่อนไปเฮ็ดงาน ในเวลาอันฟ้าวฟั่งของเฮา อุ๊ย สำบายใจเลยค่ะพี่น้องค่ะ ชีวิตซุมื้อนี้กะใช้ชีวิตแข่งกับเวลาเนาะค่ะ เป็นพนักงานโรงงานกะสิประมาณนี้ล่ะ เข้างานตามเวลา เลิกงานตามเวลา ตอนเข้างานกะสิช้าแหน่จักหน่อย แต่ตอนเลิกงานนี่กะตรงต่อเวลาเหลือเกิน แต่ละคนแต่ละดี กินข้าวเบิดหม้อเด้อค่ะพี่น้อง แซ่บหลาย กินข้าวเบิดหม้อ หุงข้าวไว้ตั้งแต่ยามมื้อเช้า กินฮอดยามมื้อแลงจ้ะ เพราะว่าบ่ได้หุงหลายเทื่อ หุงตอนเช้าแล้วยามมื้อแลง แล้วกะตื่นมื้ออื่นเช้ายังหุงใหม่จ้ะพี่น้อง บ่ได้เฮ็ดอิหยังแบบว่าพิถีพิถันกับชีวิตดอก อันนี้กะสิกินเบิดบ่บุ อันตักใส่กล่องนี่บักหลายๆ นี่กินบ่เมิด กะสิใส่ตู้เย็นไว้กินมื้ออื่นอีกคือเก่าค่ะพี่น้อง มีแต่สิถิ่มอิหยังกะเสียดาย กะเลยสิอ้วนย้อนความเสียดาย กินได้เบิดซุอันซุแนว มาเด้อจ้าพี่น้อง แซ่บๆ นำกัน ขอบคุณที่ติดตามรับชมคลิปเด้อค่ะ ขอบคุณที่แวะมากดไลค์คอมเมนต์เป็นกำลังใจให้กัน ขอบคุณหลายๆ